จิต มึงคือบ่เฮ็ดหนานผักซอยเมียมึง มึงคือเล่นตายแล้วพินแท้ นี่ล่ะสมัยใหม่อะ สิให้ผักฟังมันสิได้งามๆ ตั๊วอีแม่ ขี้คร้านก็ว่าแน่ เสียงพินอิหยังจั่งสิไปสู้ปุ๋ยได้ อันแม่เฒ่ากับลูกเขยคู่นี่ เว้ากันม่วนๆ ก็บ่ได้ มีแต่กูกับมึง มีแต่แม่เจ้าล่ะ มีแต่กู ข้อยบ่ได้เว้าจักเทื่อเด้ล่ะ แม่นอยู่ สมัยนี้เขาบ่เว้ากูกับมึงแล้ว สมัยนี้เขาเว้าคุณแล้วจ้า คุณแม่จ๋า เอาจั่งซั้นบ่คุณลูกเขย เออ จั่งซี้แหน่แม่ บ่แม่นมีแต่กูกับมึง สมัยนี้มันสมัยใหม่แล้ว หลานเจ้ามาก็สิได้เว้าม่วน บ่แม่นเว้าคือกูกับมึง คือแม่ใหญ่มัน อีนาง อีนาง อีแม่ง่วงนอน ไปต้มกาแฟให้อีแม่กินแหน่ ใส่เอื้อยโลด ตาบ่เบิ่นติเฮ็ดงานอยู่ ไปโลดอีหล่า เอามาให้เอื้อยนำเด้อ พุ่นๆ ใส่ขี้อายพุ่นแม่ ไปคันคุณทิศ ไปต้มกาแฟมาให้อีแม่กินแหน่ ก็ยังว่าอย่าว่าอี บอกคุณแม่ตั๊วเนาะ เอาซั้นคุณทิศ ไปต้มคุณกาแฟ ใส่คุณหม้อ แล้วก็ส่งใส่คุณแก้ว มาให้คุณแม่กินแหน่ ไปคันคุณแม่ พักซะก่อนเนาะ เดี๋ยวลูกสิต้มเป็นคุณกาแฟให้กินดอก ไปพักอยู่อันคุณเถียงนานั่น ตาไปเบิดทุกคนนี่ล่ะ ไป พักซะก่อน เดี๋ยวจั่งมาเฮ็ด เอาคุณทิศ คุณทิศ ไปหาคุณสาดมาให้คุณแม่นั่ง ได้ ครับท่าน เดี๋ยวหาคุณสาดก่อน เอา เชิญคุณแม่นั่งคุณสาดได้เลยครับ เอา คือว่าอยากนั่งคุณสาด สาปูให้แล้ว นั่งบ่ได้คุณสาด ลมมันเย็น คือว่าอยากนั่งคุณสาด เอา พี่อ้ายเจ้าสิสอบเป็นหยัง ว่าลมมันเย็นเจ้าก็สอดรถเถียง เจ้าก็ปึกแท้ รู้จักบ่คุณแม่เพิ่นเป็นคุณเม่น โอ้ มื้อนี้ลมเย็นเนาะคุณแม่เนาะ แม่สิกินร้อนๆ คือสิกินเย็น กินร้อนๆ ตั๊วเนาะ ไปดังไฟเลย เร็วคุณทิศเร็ว ใจเย็นๆ เด้อคุณแม่ เอาฮ้อนๆ เด้อคุณทิศ เอาฮ้อนๆ เด้อ แม่มักกินฮ้อน ๆ ได้ยินบ่ล่ะพี่อ้าย เอาฮ้อน ๆ ได้ยินอยู่ เจ้าเด้ สิกินฮ้อนคือสิกินเย็น ฮ้อนคั่นกือ ไอ้ทิศฮ้อนคั่นกือ แม่นหยังล่ะคั่นกือ ก็คือกันนั่นล่ะคุณแม่ โอ้ คั่นกือ คือกัน มาแล้วคุณกาแฟ คุณแม่มาแล้ว เอา เอ้า ตบคุณแม่เฮ็ดหยังคุณทิศ เอ้า คุณแม่คือว่าสิกินฮ้อนๆ คันเป่ามันก็เย็นซั่นตั๊ว แม่นแล้วแม่ คันเป่ามันก็เย็นตั๊ว โอ้ คุณแม่ลืม ไสคือว่าสิกินฮ้อนๆ นั่นน่ะ คั่นกือ คั่นกือแหม โอ้ เอื้อยลืม คั่นกือ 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 เอา พี่อ้ายเจ้าสิสอบเฮ็ดหยัง รู้บ่ว่าเพิ่นเป็นลมเย็นสิสอบ